그래, 안녕. 오늘은 언니가 어제 먹어본 아이스크림이 정말 맛있어서 우리 친구들이랑 함께 보여주려고 한번 또 만들어봤는데 어제 먹던 거 한번 먹어볼 건데 이게 이것보다 맛있던 거예요. 알겠는데 이거 먼저 먹을 거예요. 되게 맛있군요. 오빠 안녕. 근데 무슨 광고인지 알아요? 알게. 아니 엄마 아빠가 지금 알게. 근데 이건 사진에 이거 어제 언니가 만든 거예요. 알갱이 넣어가지고. 이제 하나 더 먹고 이제 하나 더 먹을 도대체 보려고 하나 더 먹을 건데 그럼 입이 싫어서 한번 먹어볼 거예요. 우리는 오늘 주스를 먹을 거예요. 그냥요. 근데 친구들이 좋아했으면 좋겠어요. 이야기를. 엄마 이거 먹는다 이빵. 응. 넌 안 먹어볼 거야? 먹어볼 거야? 바삭한데? 좀 먹을래. 이거 소금 별로 없는 데죠. 맛있어? 괜찮아? 응? 맛있다. 근데 설탕 없이도. 소금 없는데? 또 줘? 엄마, 응. 하나씩 잘라서 여기 줘. 조금씩 잘라서? 정말 스파게티 못 먹겠네? 먹을 수 있어. 조금 이따 먹어 스파게티 그러면 목욕하고. 응? 밤에. 응. 자, 이걸 이제 그만 먹고. 응. 이걸 먹으면 할게요. 엄마 만들어서 먹는 건 근데 응. 확실히 포도 맛이 더 맛있어. 그래? 더 잘라줘. 그러니까 이거 다 줘. 싫어하지. 맛있어. 진짜? 다 줘. 다 먹어라. 자, 옆에 있는 분들이 씌워주시고요. 네. 자, 먹고 있는 사장님들 1분 밤에 1분에 식사하러 30분 저녁까지 우리 집에 와주시면 되고 책을 읽고 싶은 분들은 10시 40분에 와주시면 돼요. 뭔 말이에요? 무슨 말씀이신지 모르겠어요. 자,
우리는 집에 이사 왔다. 따라해볼까요? 우리는 집에 이사 왔다. 우리는 집에 이사 왔다. 한 번 더요. 우리는 집에 이사 왔다. 이사 왔다. 이사 왔다. 재밌게 놀고 있단다. 근데 밖에도 재미없단다. 집도 재미없고 엄마가 아빠가 놀아주는 게 더 재미있을까. 되게 웃긴 노래죠, 친구들. 네 하면 그렇게 하면 대답해 주는 거예요. 친구들 정말 웃기죠. 예, 이번엔 우리는 집에 있었다. 네, 춤 춰볼까요? 우리는 집에 이사 왔다. 이사 왔다. 이사 왔다. 우리는 집에 이사 왔다. 이사 왔다. 우리는 집에 이사 왔다. 이사 왔다. 한 번 더. 우리는 집에 이사 왔다. 맛있게 먹고서 이제 자, 근데 친구들, 아까 토끼 먹은 거 있잖아요. 그것보다 이것들이 더 맛있는 거예요. 자, 이건 페퍼하키고요. 이거는 곰돌이 아까 먹은 거고, 이거는 엄청 기가 긴 토끼. 그건 어디서 봤어? 이건 아까 엄청 작은 토끼고요. 근데 이미 다 먹어버렸어요. 그래갖고 이제 맛있게 한번 점심을 먹어보고 한번 또 얘기 나눌게요. 네. 자, 이제 빵 좀 먹어볼게요. 무성무성 짜라라유. 엄마 오늘 며칠이지? 5. 오늘 이한이 생일이. 5월 2월 5일. 2월 5일째 2월 5일째 이거 나온 거예요. 그리고 이거 1월 5일째 밖에 나갔다 들어가가지고 손 씻고 바로 한 거고요. 그리고 친구들이 이거 좋아했으면 좋겠고 TV로 얌얌쩝쩝 얌얌쩝쩝 봐줬으면 좋겠어요. 밥 먹으면서 잘 때 TV 뭐지? 안아요? 안아요. 근데 색상 올려서 뭐지? 오케이. 그쵸? 근데 친구들
이거 하나 있고 물통이 이거 하나 더 있는데 또 있어요. 뭔지 알려줄까요? 물통이 하나 더 있고 진짜 두 개 중에서 어떤 걸 선택해서 먹을지 아니면 모르겠어요. 그거갖고 언니는 몇 살이게요? 6살. 언니는 6살이에요. 친구들 잠시만 깨나가 인사할게. 안녕.